기침이 멈추지 않는다면 한국인들은 이걸 먹어요. 바로 도라지입니다. 도라지의 풍부한 사포닌 성분이 기관지 분비 기능을 활성화해서 가래를 삭이는 데 도움을 줘요. 기관지염, 인후염, 편도선염까지 염증을 완화하는 데도 탁월한 효과가 있답니다. 한국에서는 도라지차, 도라지청, 도라지 볶음까지 정말 다양하게 즐겨요. 도라지 10g에 감초 2g을 함께 끓이면 항염 효과가 더욱 강해진대요. 다만 소화가 약하신 분은 적당량만 드세요. 한국 여행 오셨을 때 꼭 한번 드셔보세요. 더 많은 한국 건강 먹거리가 궁금하다면 구독과 좋아요 부탁드려요.